ఆయుష్ ఆసుపత్రులు నిధులు సిబ్బంది కొరతతో అతి కష్టంగా నడుస్తున్నాయి. తగినన్ని మందులు అందుబాటులో ఉండటం లేదు. ఫలితంగా రోగులకు ఆయుర్వేద, హోమియో, యునాని, సిద్ధ వైద్య సేవలు పూర్తి స్థాయిలో అందడం లేదు. ఆయుష్ శాఖ 2014-15 నుంచి 19-20 సంవత్సరం వరకు కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఉమ్మడిగా 145 కోట్లు కేటాయించి వాటిలో ఇప్పటి వరకు 65 కోట్లను రాష్ట్ర ప్రభుత్వం ఖర్చు పెట్టకుండా ఇతర అవసరాలకు మళ్లించింది. ఇక్కడ చూడండి ఎంత దుర్మార్గమైనటువంటి రాక్షసత్వంతో కూడినటువంటి వార్త అంటే, ఎంత ప్రజల్ని వక్రీకరించి మోసం చేస్తారంటే, ఆయుష్ నిధుల్ని మళ్లించింది 65 కోట్లను రాష్ట్ర ప్రభుత్వం వాడేసుకుంది. సంబంధిత అధికారులు కేంద్రం చొరకలు ఇది కదా. అప్పుడు ఏమంటాం, జగన్ సర్కార్ అనే కదా. 2014 ఆయుష్ శాఖకి 2014-15 నుంచి 2019-20 సంవత్సరం వరకు కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఉమ్మడిగా 145 కోట్లు కేటాయించినాయి. వాటిలో ఇప్పటి వరకు 65 కోట్లను రాష్ట్ర ప్రభుత్వం ఖర్చు పెట్టకుండా ఇతర అవసరాలకు మళ్లించింది. అంటే ఏ రాష్ట్ర ప్రభుత్వం ఉంది అప్పుడు 14-15 నుంచి 19-20 వరకు? అంటే తెలుగుదేశం ప్రభుత్వంలో ఆ డబ్బులు మింగేశారు. ఎంత? 65 కోట్లని. అప్పటి రాష్ట్ర ప్రభుత్వం వాడుకుంటే ఇప్పుడు రాష్ట్ర ప్రభుత్వం అని రాశారు. నిజంగా వీళ్ళు అసలు జర్నలిజం చేస్తున్నారా, వ్యభిచారి చేస్తున్నారా? తెలుగుదేశం ప్రభుత్వ హయాంలో దోచేసుకున్నారు అని చెప్పడానికి ధైర్యం చాలక, ధైర్యం కాదు దాన్ని భుజానేసుకుని అది జగన్ ప్రభుత్వాన్ని నిలదీశారు అన్నటువంటి ఖచ్చితంగా ఎవడుంటే ఆ ప్రభుత్వాన్ని అడుగుతుంది కేంద్ర ప్రభుత్వం. కానీ దాన్ని ఎలాగ వక్రీకరించారనడానికి సాక్ష్యం ఇది. ఈ కారణంగా 2 ఏళ్లుగా కేంద్రం నుంచి నిధులు విడుదల కావడం లేదు. అంటే తెలుగుదేశం హయాంలో జరిగిన తప్పు కారణంగా ఈ ప్రభుత్వానికి నిధులు రిలీజ్ కావట్లేదు. దీనివల్ల అత్యవసర జాబితాలో ఉన్న మందులకు సైతం రోగులు పూర్తి స్థాయిలో పొందలేకపోతున్నాను. హోమియో మందులు అరకొరగానే ఉన్నాయి. రాష్ట్రంలో ఆయుర్వేద ఆసుపత్రులు, డిస్పెన్సరీలు కలిపి 377, హోమియో 251, న్యాచురోపతి 50, యునాని వైద్యం సేవలు 94 ఉన్నాయి. వీటిలో కొన్ని పూర్తిగా మూతబడ్డాయి. అంటే తెలుగుదేశం హయాంలో చేసిన తప్పుకి మూతబడితే దాన్ని ఆ ప్రభుత్వం చేసిన దుర్మార్గం అని రాయకుండా ఎలా వక్రీకరిస్తున్నారనడానికి సజీవ సాక్ష్యం. నిజంగా ఈ అంకేకపోతే ఈ ప్రభుత్వం అనినే ఎవరైనా అనుకుంటారు. పాపం జర్నలిస్ట్ మంచిగా చేశాడు. అందులో ఉన్నటువంటి సబ్ ఎడిటర్ నడ్డం పెట్టుకుని, అంటే సబ్ ఎడిటర్ అంటే యాజమాన్యం తరపున పనిచేయాలి కాబట్టి దాన్ని ఈ విధంగా సామాన్య ప్రజలకు అర్థం కాదు కదా. ఈ హెడ్డింగ్ చూస్తే ఇది వీళ్ళ జర్నలిజంలో ఉన్నటువంటి వ్యభిచారం. ఇక దీని గురించి మనం ఎంత తిట్టుకున్నా అది దున్నపోతు మీద వర్షం కురిసినటువంటి చందంగానే ఉంటుంది. లేకపోతే